จิตเต ปัญจุปาทา ทุกขา อิทัง โข ปะนะ ภิกขะเว อิทัง โข ปะนะ ภิกขะเว ทุกขสมุทยัญจะ อริยสัจจัง ยายัง ตัณหา ภวิกา นันทิราคสหชาตา ตัตระ ตัตราภินันทินี เสยยะถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทัง โข ปะนะ ภิกขะเว อิทัง โข ปะนะ ภิกขะเว ทุกขนิโรธัง อริยสัจจัง โย ตัสสายะ ตัณหายะ อเสสวิราคนิโรธชาโต ปฏินิสสโก มุตติ อนาลโย อิทัง โข ปะนะ ภิกขะเว ขอความนอบน้อมของข้าพเจ้า จงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า ตลอดจนถึงพระสังฆเจ้า และพระอริยสงฆ์เจ้าตังหลายในสากลโลกนี้ ขอแสดงความนับถือท่านพระครูสมุห์ วิศวัตร เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุวัดฝายหิน 104.5 วันนี้อาตมาภาพ ท่านพระครูสุตตะพัฒโนดม เจ้าคณะตำบลแม่สา เจ้าอาวาสวัดดอนใจ ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ ได้นำรายการนานาสาระธรรมะยามแลง มาพบกับบรรดาท่านผู้ฟังที่รับฟังรายการสถานีวิทยุของวัดฝายหินที่อยู่ทางบ้าน เป็นประจำทุกวันพุธ เวลา 18.00 น. หรือ 6 โมงแลง จนถึง 1 ทุ่มโดยประมาณ ซึ่งทุกวันก็จะนำเอาสาระธรรมกำสอน อันเป็นกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตลอดจนถึงธรรมะเล็กๆ น้อยๆ ตี้ได้เฮียน ตี้ได้ฮู้ ตี้ได้สืบทอด ตี้ได้ฟัง ตลอดจนถึงได้ปฏิบัติมา อันใดที่ได้รับรู้รับทราบปฏิบัติมาแล้ว จึงนำเอาสิ่งนั้น มาอู้เอ่ยอู้จ๋าหื้อกับท่านผู้ฟังที่อยู่ทางบ้านในช่วงแลงๆ ที่รับฟังสถานีวิทยุของวัดฝายหินแห่งนี้ ในวันพุธที่แล้วนะฮะ นั่นก็คือในวันที่ 16 เดือนกรกฎาคม พุทธศักราช 2568 อาตมาภาพต้องขอสุมาอภัยกับบรรดาท่านญาติโยมสาธุชน ท่านผู้ฟังรายการวิทยุที่อยู่ตางบ้านตวย ที่บ่ได้มาออกรายการสถานีวิทยุในคลื่นของวัดฝายหิน เพราะเกิดเหตุแอ็กซิเดนต์ เฮาก็บอกว่าเกิดเหตุตี้บ่คาดฝันนะ ขึ้นหน้อยนึ่ง อาทิตย์ที่แล้วต้านตังหลาย ส่วนตั๋วอาตมาภาพนั้น เปิ้นฮ้องว่า เจ็บป่วยกะทันหัน ป่วยกะทันหันอย่างใดต้านตังหลาย ก็คือในวันอังคารต้านตังหลาย อังคารตี้ 15 เจ๊าวันตี้ 16 นั่นแหละ ก็ในช่วงก๋างคืน เวลาประมาณสักเตี้ยงคืนต้านตังหลาย ลุกมา เอ๊ะ วันนี้มีอาก๋านเจ็บต๊อง เอ๊ะ เป๋นอย่างใด เจ็บต๊องด้านซีกด้านซ้าย ร้าวตั้งแต่ชายโครงตังล่างนี่จ๋นเถิงกระเพาะปัสสาวะ ก็ว่า เอ๊ะ เป๋นหยังน้อ เจ็บ เจ็บชายโครง ก่อนตี้เจ็บชายโครงนั้นตังหลาย มีอาก๋าน เปิ้นฮ้องว่ามีอาก๋านเจ็บแอวมาได้ 3-4 วันละ นั่งก็เจ็บแอว ยืนก็เจ็บแอวเนาะ เตียวก็เจ็บแอว เอ๊ะ เฮาเป๋นหยังวันนี้มาเจ็บแอว เจ็บ 3-4 วันติดกั๋น จ๋นแม่แลงนะ แม่แลงวันตี้ 15 เนาะ ก็ว่าอดบ่ได้เจ็บแอว ก็เลยหื้อเณรน้อยตี้อยู่ตี้วัดเนี่ย เณรน้อยอายุสัก 10 ขวบว่า สามเณรเหยียบแอวพระอาจ๋ารย์เขาบ่ ย่ำแอวเนาะ ต้านตังหลาย ต๋ามปกติเฮาก็เวลาปวดแข้งปวดขา ขอหื้อเณรย่ำหลังย่ำแอว ย่ำไป เออ เบาขึ้นเลย แต่เมื่อคืนมาเวลาประมาณเที่ยงคืน เจ็บแอว เจ็บต๊อง ต้านตังหลาย ตังหน้าต๊อง ตั้งแต่ชายโครงล่างจ๋นเถิงกระเพาะปัสสาวะ เจ็บตั้งแต่เตี้ยงคืนเนาะ เฮาก็ว่า เอ๊ะ มันเป๋นหยังก้าหา ปกติก็เป๋น ก็บ่เกยเป๋นหยัง นี่นอนหลับสักกำก็หาย แต่ก็บ่ได้กิ๋นยา บ่ได้กิ๋นหยังเนาะ เพราะว่ามันเดิ็กเดินก๋างคืนแล้ว ก็ เอ๊ะ นอนไปสักแหมสักงีบ นอนก็บ่หลับ เจ็บไป เจ็บไปจ๋นเถิงตี 2 เนาะ มีอาก๋านแป๊บ แป๊บ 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 ประมาณตี 2 ป๋าย โอ้ เฮาก็ว่า เอ๊ะ มันหยังมาเจ็บนักเหลือเก้าเนี่ย งอไปงอมา ต้านตังหลาย เจ็บอะ ลุกบ่ได้ โอ้ ต๋ายละ ข้างโอดของ โอ๊ย เป๋นอย่างนี้เนาะ เอามือเข้าอุ้มต๊อง ลุกก็บ่ได้ เจ็บเนาะ จากนั้นก็โดยสัญชาตญาณเนาะ ทุกคนมนุษย์เฮาก็บอกว่า มนุษย์คนเฮานี้เวลาเจ็บเป๋นเย็นอุ่น สิ่งที่เราจะกึ๊ดเถิงคือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ตลอดจ๋นเถิงกึ๊ดไปเลยแล้ว โอ้ กูจะเจ็บ กูจะเป๋น กูจะต๋าย ส่วนตั๋วอาตมาภาพ อาตมาภาพบ่กั๋วต๋าย เพราะองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้สอนพระภิกษุตังหลายอยู่เสมอว่า โก ชัญญา มรณัง สุเว เฮาต้านตังหลาย บ่ฮู้ว่าความต๋ายจักมาเถิงเมื่อใด ความต๋ายนี่บ่กั๋ว แต่กั๋วความเจ็บต้านตังหลาย มันทรมานมาก ความเจ็บนี่เปิ้นจึงบอกว่ามันเป๋นเสนามารตังหลายตึงหมดตึงปวง เสนามารเนี่ย เฮาก็คือลูกน้องพญามารตี้เฮาอู้กั๋นน่ะนะ มีอยู่ 10 อย่างตวยกั๋น บ่ว่านึ่งจะเป๋นกิเลสกามตังหลาย อย่างตี้สองก็คือความบ่ยินดียินฮ้าย อย่างตี้สามความหิว ความอยาก อย่างตี้สี่นั้นตัณหา คือความอยาก ความทะเยอทะยาน อย่างตี้ห้าคือถีนมิทธะ ความหดหู่ ความเสื่อง ความซึม อย่างตี้หกความกั๋ว อย่างตี้เจ็ดนี่วิจิกิจฉา เปิ้นฮ้องว่าความลังเลสงสัย อย่างตี้แปดเปิ้นจึงฮ้องว่ามัคคะ แปลว่าความลบหลู่บุญคุณและธรรมพระ ก็คือความหัวดื้อหัวรั้น อย่างตี้เก้าก็คือลาภสรรเสริญสักการะยศตังหลายตี้ได้มาแบบผิดๆ อย่างตี้ 10 ก็คือก๋านยกต๋นข่มท่าน ยกตั๋วเก่าข่มเปิ้น เปิ้นจึงฮ้องว่าเป๋นเสนามารต้านตังหลาย เสนามารตึงหมดตึงมวลเนี่ย เฮาถามอาตมาภาพว่าอาตมาภาพกั๋วต๋าย เฮาบ่กั๋วต๋ายต้านตังหลาย แต่ว่าความเจ็บเนี่ย ความเจ็บเนี่ยต้านตังหลาย มันทนบ่ได้แต๊ๆ มันเจ็บเนาะ ก็เลยกานออกห้องมา กานไปต่อยประตู๋ห้องสามเณร ปอตี 2 ป๋ายแล้วต้านตังหลาย ตี 2 ป๋ายต่อยประตู๋ห้องเณร ฮ้องบอกว่าหื้อไปฮ้องคนอื่นมาพยุง หรือว่ามาเฟือพระอาจ๋ารย์ขึ้นลอ พระอาจ๋ารย์เจ็บต๊องอี้เนาะ ก็บอกว่ามีพระอาจ๋ารย์เจ็บต๊อง เณรเขาก็ตื่นมานะ เฟืออาตมาก็โทรฮ้องคนขับไปโรงพยาบาลต้านตังหลาย พอไปเถิงโรงพยาบาล หมอก็บอกว่าเป๋นหยังมาอย่างใด เป๋นอย่างใดก็เล่าอาก๋านหื้อหมอฟังว่า เนี่ยเจ็บแอวมาได้ 4 วันแล้วนะ แล้วต่อว่าเนี่ย ขอโต้ษเนาะ ปัสสาวะหรือฉี่เนี่ยเป๋นเลือดต้านตังหลาย ฉี่เป๋นเลือด หมอเปิ้นก็ฮู้อาก๋านตันที เปิ้นว่าเจ็บซี่โครงด้านซ้าย ด้านซ้ายนี่กา ตั้งแต่ด้านซ้ายลงเถิงด้านแอว อาตมาภาพก็ว่า แม่น แม่นละหมอ หมอก็บอก อ๋อ ต้าน เอาอี้เน่อ เดี๋ยวหมอจะฉีดยาแก้ปวดหื้อก่อน บรรเทาอาก๋านปวดต้านก่อน เพราะว่าปวดขนาดนั้นไหน เกิดมาก็หากเกยไปโฮงยาต๋อนตี 3 นะตังหลาย เออ ก็เลยบอกว่า พอฉีดยาเสร็จเรียบร้อยแล้ว เออ อาก๋านเบา หมอก็คือฉีดสีเข้าเส้นเลือดเนาะ จากฉีดสีแล้วก็เอกซเรย์คอมพิวเตอร์ พอเอกซเรย์คอมพิวเตอร์เสร็จแล้ว หมอวิเคราะห์บอกว่าเป๋นนิ่วในไต ต้านตังหลาย โอ้ จากเป๋นนิ่ว เป๋นนิ่วเสร็จเรียบร้อยแล้ว หมอก็รักษาต๋ามอาก๋านสลายนิ่วเนาะ กิ๋นมา พักผ่อนได้ 2 วัน พอจับวันพุธตี้แล้วพอดี นั่นก็คือวันพุธตี้แล้วนอนรักษาตั๋วอยู่ในโรงพยาบาล ก็จึงบอกท่านอาจ๋ารย์พระครูสมุวิศวัตรว่า อาจ๋ารย์ครับ วันอาทิตย์วันพุธนี้ขออนุญาตเน่อ ผมนอนโรงพยาบาลครับ ด้วยความเป๋นห่วง อาจ๋ารย์เปิ้นก็ถามว่าเป๋นหยังน้อ เฮาก็อู้ได้พิมพ์ได้พ่องเนาะ บ่ได้พ่อง ก็บอกว่าบ่สบายนอนโรงพยาบาล ก็ขอเมตตาอาจ๋ารย์จัดแตนกำ ก็เลยนำเรียนหื้อต้านตังหลายว่าในอาทิตย์ตี้แล้วนี่ จึงขออนุญาตต้านตังหลายว่าบ่ได้มาพบปะกับต้านตังหลาย แต่อาทิตย์นี้ต้านก็ยังเป๋นห่วงอยู่ อาจ๋ารย์พระครูสมุวิศวัตร กราบในเมตตาอย่างยิ่งนะครับ ก็ถามว่าเป๋นอย่างใดพ่อง วันนี้จะออกอากาศก่อ ออกรายก๋านวิทยุอยู่ก่อ ก็อาตมาภาพก็ตอบว่า ครับผม วันนี้ออกออนไลน์จากวัดดอนใจเนาะ ไปถึงสถานีวิทยุ แล้วก็เดี๋ยวนี้สื่อวิทยุเฮาบอกว่ากระแสสังคมตลอดจ๋นเถิงเทคโนโลยีตี้เกิดขึ้นในสมัยปัจจุบันนี้ เป๋นสิ่งตี้เจริญก้าวหน้าต้านตังหลาย อยู่ตี้ไหนในโลกนี้ก็สามารถหันกั๋นได้ เฮาบอกว่าฮ้องยุค 5G ยุค 5G ในสมัยปัจจุบันนี้โลกเทคโนโลยีมันเปลี่ยนแปลงไป ลองดูในสมัยนี้ต้านตังหลายไปกาดก็ดี ไปลี ไปร้านค้า เฮาบ่ต้องพกสตางค์ สิ่งตี้ลืมบ่ได้นั้นก็คือโทรศัพท์มือถือเนาะ แม้แต่ไปโรงพยาบาล อาตมาไปโรงพยาบาลนี่ ไปโรงพยาบาลเอกชน เปิ้นฮ้องเงินมัดจ๋ำเนาะ ตังค์บ่ได้เอาไปสักบาท ต้านตังหลาย คนขับรถเปิ้นก็บอกว่ามันเป๋นหยัง ของโยมตี้เปิ้นไปส่งน่ะ เปิ้นก็บอกว่าเอาโทรศัพท์มือถือโอนมัดจ๋ำหื้อโรงพยาบาลเอกชนก่อน นี่ จะเห็นได้ว่าต้านตังหลายก็เช่นเดียวกั๋น เวลาเฮาไปสถานตี้ไหนต่างๆ นี่ ลืมมือถือนี่เหมือนกับลืมอะหยังสักอย่างนึ่ง เพราะอะหยัง โทรศัพท์ได้ ติดต๋ามตั๋วได้ จ่ายครัวจ่ายของอะหยังได้ นี่เทคโนโลยีในสมัยปัจจุบัน อาตมาภาพไปเมืองจีน ต้านตังหลาย เมืองจีนนี่บ่ใจ๊เงินสดเลย เวลาต้านตังหลายซื้ออะหยังตี้เป๋นเงินสด ต้องเตรียมเงินสดหื้อครบต๋ามจ๋ำนวน อย่างสมมุติว่าซื้อ 52 หยวน เฮาก็ต้องจ่าย 52 หยวน เพราะว่าคนขายนั้นเปิ้นบ่มีเงินทอน เปิ้นฮับเงินสดอยู่ แต่ว่าบ่มีเงินทอน สิ่งตี้เปิ้นใจ๊กั๋นอยู่ในปัจจุบันนั้นก็คือใจ๊โทรศัพท์มือถือของเฮาเนี่ยสแกน สแกนผ่านหยัง ผ่านนึ่ง ผ่านแอป WeChat กับผ่านแอป Alipay สองอย่าง กับแอปธนาคารของจีน เวลาเฮาไปนี่ คนไทยของเฮาไปประเทศจีน อาตมาไปตี้วัดไปหมาซื่อ วัดเหมะอัศวาราม เมืองลั่วหยางของประเทศจีน ไปตี้ปู๊นนี่ต้านตังหลาย ก็มีวัดไทยอยู่วัดนึ่ง จื้อว่าวัดม้าขาว หรือวัดไปหมาซื่อนะ เป๋นวัดของพระเจ้าพระสงฆ์ไทยอยู่ร่วมกับมหายาน เวลาไปเยี่ยมนี่ต้านตังหลาย เดินออกไปข้างร้านจะซื้ออย่างนี้ ต้องผูก เปิ้นฮ้องว่าผูกเติมสตางค์เนี่ยไว้ในแอป Alipay นะ มีอีกอย่างนึ่ง แหมนึ่งก็คือใจ๊ True Money True Money ของเฮาตี้ผูกสแกนเนี่ยนะ จ่ายซื้อหยังก็จ่ายสแกนจ่ายหื้อกั๋นง่าย เนี่ยเขาก็บอกว่าเทคโนโลยีมันเปลี่ยนไป สมัยปัจจุบัน ใจ๋คนมันก็จึงเปลี่ยนต๋าม ต้านตังหลาย เมื่อยุคสมัยมันเปลี่ยนไป เฮาหันอะหยังเทคโนโลยีอะหยังตี้มันเกิดขึ้น ต้านตังหลายลองกึ๊ดดูว่าสมัยเฮาย้อนไป 30-40 ปี๋ตี้แล้วเนาะ อาตมาภาพเป๋นละอ่อนเนี่ย คนเฒ่าคนแก่ก็จะบอกว่า บ่ดีเยียะหยังบ่ดีเน่อ ทำความผิดเนี่ยบ่ได้เน่อ เตวบุตรเตวดา พญาอินทร์พญายมเปิ้นผ่ออยู่เน่อ เปิ้นจี๊ขึ้นบนฟ้าเนาะ ต้านตังหลายเนาะ ว่า เออ สวรรค์มันอยู่บนฟ้านี่ บนหัวเฮานี่ ความเป๋นละอ่อนเฮาจึงจินตนาก๋ารว่า เตวบุตรเตวดาเปิ้นอยู่บนก้อนเมฆเป๋นวิมาน เหมือนเฮาดูหนังในสมัยแต่ก่อน เฮากึ๊ดกั๋นอย่างอี้ ทุกคนก็กึ๊ดอย่างอี้หมดว่า เตวบุตร เตวดา พญาอินทร์ พญายม พญาอินทร์นี่ อยู่บนสวรรค์จั๊นฟ้า นั่งบนเมฆ มีผาสาทแก้ววิมานคำ อยู่บนสวรรค์ปู๊น เฮากึ๊ดอี้กั๋นหมดโลเนาะ แต่ว่าเมื่อสมัยมันเจริญขึ้น ท่านตังหลาย ลองกึ๊ดดูว่า สวรรค์ของในตางพระพุทธศาสนาเฮามันล่มลงโล เมื่อ 20 กว่าปี๋ตี้แล้ว เหตุไฉนอาตมาจึงพูดว่าสวรรค์ล่ม ก็เพราะบอกว่าอะหยัง เฮาเจื้อกั๋นมาโดยตลอดว่า สวรรค์นี่ ตลอดเถิงวิมานตี้เฮาจะไปเกิดบนสวรรค์จั๊นฟ้า และเตวบุตรเตวดาตี้เปิ้นกอยจ้องกอยคนทำผิดเนี่ย อยู่บนก้อนเมฆ แต่เมื่อ 20 ปี๋ 30 ปี๋ตี้ผ่านมานี่ มันมีเครื่องบินตังหลาย เครื่องบินนี่เหาะจาก บินจากปื๊นดินเนี่ย ทะยานขึ้นไปบนอากาศ พอคนขึ้นไปบนอากาศแล้ว บ่หันลูเนาะ ไหนว่าสวรรค์จั๊นฟ้านี่ อยู่บนก้อนเมฆ ขึ้นไปก็บ่มีหยังสักอย่างโล นั่น คือมันเป๋นอย่างอี้ จิตใจ๋เฮาก็เลย คนเฮาก็เลยบอกว่า โอ้ ไหนบอกว่ามีบุญ มีสวรรค์ มีจั๊นฟ้า มีสวรรค์ มีจั๊นฟ้าหยังลอ ความกึ๊ด สิ่งตี้มันเป๋นอย่างอี้ตังหลาย มันตึงด้อยคุณค่าในจิตใจ๋ของเฮา ทำหื้อคนนี่บ่กั๋วบาป บ่กั๋วกรรม บ่กั๋วบุญ บ่กั๋วกุศล บางทีก็บอกว่า สวรรค์บ่หันลู ขึ้นไปบนจั๊นฟ้า นรกไหนว่าอยู่ใต้ดิน เจาะบาดาลลงไปเป๋นกิโล 2 กิโล เถิงแก๋นโลก ก็บ่หันนรกโล มันมีตังใด นี่ต้านตังหลาย ความเจริญมันจึงกระทบเถิงความเจื้อของก๋านทำคุณงามความดีของพุทธศาสนิกชนของเฮา พุทธศาสนาเฮาก็เลยจึงถูกด้อยค่าไปต้านตังหลาย บ่หันค่า บ่หันก้าบุญ บ่หันก้ากุศล บ่หันก้าบาป บาปบุญคุณโต้ษหยัง บางคนละอ่อนนี่ บ่าเดี่ยวนี้วัดยังบ่เข้า อย่างตี้อาตมาภาพเกยเล่าว่า ของคนเฮาป้อแม่ปี้น้อง ตลอดจ๋นต้านผู้ฟังตี้อยู่ตางบ้าน เปิ้นบอกว่า บ้านเฮาจึงบอกว่า แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน คนเฒ่าบ่าเก่านี่ เปิ้นจึงบอกเฮาว่า เวลาไปไหนนี่ เปิ้นหื้อเอาลูกเอาหลานไปตวย อาตมาภาพยังชื่นชมและอนุโมทนากับปี้น้องไตใหญ่ ปี้น้องไตใหญ่ตี้เข้าอพยพมาอยู่ในบ้านเฮา มาทำงานพ่อง มาตั้งรกตั้งรากปักฐาน อยู่ในบ้านไทยเมืองไทยของเฮาพ่อง เหตุไฉนอาตมาภาพจึงว่ามาชื่นชมเปิ้น ชื่นชมอย่างเดียวนั้นก็คือเปิ้นปลูกดีไว้หื้อลูก ปลูกถูกไว้หื้อหลาน ปลูกดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน เวลามาวัดนี่ต้านตังหลาย จวนกั๋นมาหมด เฮาลองสังเกตผ่อเน่อ ป้อแม่ปี้น้องตี้อยู่ตางบ้าน บ้านใก้บ้านหิม วันพรุ่งนี้เป๋นวันเดือน 10 ดับนะ ก็นั้นก็คือแรม 15 ค่ำนะ แรม 15 ค่ำ เดือน 10 บ้านเฮา 14 ค่ำเดือน 10 เฮาฮ้องว่า เดือนพรุ่งนี้ 10 ดับละ เดือน 10 ดับ เฮาจะสังเกตได้ว่าเวลามาวัดนี่ ป้อแม่ปี้น้องลองสังเกตวัดใต้บ้าน ปี้น้องไตใหญ่ เปิ้นจะจวนเอาลูกมาตวย เอาเมียมาตวย มีป้ออุ๊ย มีป้ออุ๊ยแม่อุ๊ย จวนกั๋นมาเป๋นครอบครัว สี่ห้าหกคนนี่มากำตานขันข้าวต้านตังหลาย บางทีเปิ้นมาถวาย จวนกั๋นมาหมด อาตมาก็มาย้อนว่า โอ้ เปิ้นดีแต๊ เพราะอะหยัง ละอ่อนมันเกยเข้าวัดเมื่อน้อย อย่างปี้น้องไตใหญ่เปิ้นปาลูกเปิ้นเข้าเนาะ เปิ้นปาเกยลูกไปเมื่อน้อย มาเมื่อน้อย ใจ๋มันติดต้านตังหลาย ใจ๋มันติด ก็เปิ้นเมื่อเปิ้นทำอย่างอี้นะ ลูกหลานเกิดมาก็ เออ อ่ะ ไปวัดเน่อ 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 พอเถิงวันศีลไปวัด แต่บ้านเฮายุคสมัยเจริญมันเปลี่ยนไป เหมือนตี้อาตมาภาพ เหมือนตี้ตั๋วตุ๊เจ้าอู้ว่า ยุคสมัยปัจจุบันนั้นมันเปลี่ยนไปบ้านเฮา เฮาจวนละอ่อนว่า น้อยไปวัดตวยอุ๊ย บ่ อื้ม ไป เตื้อละอ่อนบ่ลุกพ่อง ลุกขวายพ่องเนาะ ต้านตังหลายเนาะ ลุกขวายพ่อง เมาเล่นเกมพ่องนะ เฮาก็เลยบ่จวน พอละอ่อนมันใหญ่โตขึ้นมานี่ มันมีความคุ้นกับตังวัด ใจ๋มันบ่น้อมเข้าหาพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ หันพระภิกษุเจ้า หันพระสงฆ์เจ้าต๋ามกาดต๋ามลีอย่างตี้ต่างๆ นี่ ใค่เป๋นตั๋วแปลกประหลาดอะโลเนาะ เพราะว่าเฮาหยัง เฮาบ่ได้ปลูกฝังกั๋นมาเมื่อน้อย นี่เฮาจึงเป๋นข้อเสียของเฮาตี้บอกว่า ยุคสมัยมันเจริญ มันเปลี่ยนแปลงไป ใจ๋คนเฮามันก็เปลี่ยนแปลงต๋าม ต้านตังหลาย แต่สิ่งตี้ยังอยู่คู่กับเฮานั้นก็คือ องค์พระสมเด็จพระสัมมาสัมพุทธเจ้าอู้เสมอ ทรงตรัสอยู่เสมอว่า จะไปลืมเน่อ ชีวิตของคนเฮานี้อยู่ด้วยบุญ อยู่ด้วยกุศล อยู่ด้วยคุณงามความดี ใผจะอายุยืนเป๋น 100 ปี๋ก็ต๋าม แต่ว่า 100 ปี๋ของเขานั้น ปราศจากคุณงามความดีแม้แต่วันเดียวเนี่ย ชีวิตก็เปรียบเสมือนอโมฆะบุรุษ นั่นก็คือคนไร้ก้า เกิดมาบ่ได้ทำคุณงามความดีหยัง ชั่วบ่มี ดีบ่ปรากฏ อย่างนี้เป๋นต้น เฮาก็จึงบอกว่า เพราะในตางพุทธศาสนาเฮาบอกว่าเป๋นอโมฆะบุรุษ คือบุรุษผู้อยู่ไปก็ไร้ค่าหยัง ต้านตังหลาย เกิดมาก็รอวันต๋ายอย่างเดียว ในช่วงเข้าพรรษา ซึ่งในวันพรุ่งนี้นั้นเป๋นวันตี้ 24 เดือนกรกฎาคม พุทธศักราช 2568 ตรงกับวันพระเนาะ ตี้อาตมาว่าเป๋นวันเดือนดับ พอเป๋นวันเดือนดับนี่ วันเดือนดับ วันเดือนเพ็ญ วัน 15 ค่ำ วัน 8 ค่ำ คนเฒ่าคนแก่นี่ ตลอดจ๋นเถิงคนหนุ่มคนก๋ำตี้เปิ้นใจ๋บุญใจ๋กุศล ในช่วงเข้าพรรษาเปิ้นก็มาใส่บาตร วันพรุ่งนี้ตี้วัดอาตมาภาพต๋อนเจ๊าก็ใส่บาตร ใส่บาตรแล้วก็ต๋อนก๋างวัน หรือมาตอนในประมาณบ่ายโมง ก็บ่ได้ละเสียยังฮีตต๋ามจารีตประเพณี เฮาก็ทำวัตร สวดมนต์ในต๋อนบ่าย แล้วก็เจริญจิตภาวนา จากนั้นก็เตสน์ธรรม ฟังธรรมค่าวเนาะ เปื้อบ่หื้อประเพณีของตางบ้านเฮานี่มันสูญมันหายไป เฮามาจ้วยกั๋นฮักษานี่ก็บ่มีใผมา แต่วัดอาตมาภาพนี่อยู่ห่างจากในเมืองก็คือสี่แยกขวางสิงห์ประมาณ 10 กว่ากิโล 10 กิโลโดยประมาณ เฮาก็บอกว่ากึ่งบ้านนอกกึ่งในเวียง คนแวดวัดนี่ ป้อแม่ปี้น้องต้านตังหลาย สมัยอาตมาเป๋นเณรนี่ คนมาวัดนี่ประมาณสัก 40 ป๋าย ต้านตังหลาย นักขนาด นั่งวิหารบ่มีตี้นั่ง นั่งเก้าอี้ตวย นั่งปื๊นตวย มาบ่าเดี่ยวนี้ 20 ปี๋หื้อหลัง มาเถิงในสมัยปัจจุบันนี้ คนมาวัดนับแล้วสูงสุดมาฟังธรรมเนี่ย ขนาดศีลเข้าพรรษา ศีลมาฟังธรรมมี 30 ป๋าย ศีลตี้แล้วนี่มีอยู่ 25 คนนะ มีอยู่ 25 คน ต่างกั๋นต้านตังหลาย แต่ก่อนมี 50 คนตี้เปิ้นเกยมานี่ เปิ้นปิ๊กบ้านเก่า เตื้อคน เตื้อคน คนเฒ่าคนแก่ บางคนคนเฒ่าคนแก่แล้วก็มาบ่ได้ มาแล้วก็นั่งเมินบ่ได้ เหมาะเป๋นสุขภาพร่างก๋าย เหมือนตี้อาตมาภาพว่า โรคภัยไข้เจ็บนี่ตังหลาย มันเริ่มเบียดเบียนของเฮา เหมือนปุพพโตปมกถา ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าต้านได้ตรัสไว้นะ ตี้เฮาสวดกั๋นว่า ยถาปิ เสลา วิปุลา นภัง อหัญจะ ปัพพตา สมันตา อนุปริเยยุง นิโปเถนจา จตุทิสสา เอวัง ชราจะ มัจจุจะ อธิวัตตันติโน นั่นก็คือความแก่ ความเจ็บ และความต๋ายเนี่ย มันบีบอัดบีบทับคนเฮาเนี่ยตังหลาย ทุกข์ไปอยู่ทุกๆ วันตังหลาย บ่มีใผจักหลีกป๊นไปได้ ของเราก็เช่นเดียวกั๋น เมื่อเฒ่าชะแลแก่ชรามาแล้ว ต้องมีลูกมีหลานอยู่ตวย บางคนก็อยู่คนเดียวพ่อง ลูกหลานต๋ายไปเหียก่อนหมด ป้อแม่อายุยืนเหลือคนเดียว เหลือตึงหลาน อยู่ตวยหลาน หื้อหลานเลี้ยง หื้อหลานดู เฮาก็จึงว่าบุญใผก๋รรมมัน ต้านตังหลาย บุญใผก๋รรมมัน แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เราจึงเจื้อไว้อย่างนึ่งว่า ทำดีได้ดี ทำชั่วได้ชั่วแน่นอน บ่มีหยังเกินเหตุผลนี้ ต้านตังหลาย บ่มีหยังเกินเหตุผลนี้ เพราะว่าบุญในตางพระพุทธศาสนา เฮาก็มองกั๋นว่า บุญนี้เป๋นจื้อของความสุข เป๋นจื้อของความดี เป๋นจื้อของความงาม สิ่งใดเฮาทำไปแล้วเกิดความสุขก๋าย เกิดความสบายใจ๋ สิ่งนั้นแหละในตางพุทธศาสนาเฮาฮ้องว่าเป๋นบุญ ตรงข้ามกั๋น กำว่าบาปนี่คือความบ่สบายก๋าย ความบ่สบายใจ๋ ความคับแค้นใจ๋ ทำไปแล้วเกิดความเศร้าหมอง และเป๋นมลทินติดในใจ๋ สิ่งนั้นน่ะ ต้านตังหลาย เปิ้นฮ้องว่าเป๋นบาป เฮาทำไปแล้วสิ่งใดก็ต๋าม เพราะว่าบุญในตางพระพุทธศาสนานี่ ถ้าเอาโดยย่อมีอยู่สามอย่าง นั่นก็คือ มีก๋านหื้อตาน มีก๋านฮักษาศีล ก๋านเจริญจิตตภาวนา สามอย่างนี้เฮาบอกว่าทานทั้งศีลทั้งภาวนา เป๋นบุญกิริยาวัตถุ ซึ่งแปลว่าวัตถุเป๋นตี้ตั้งแห่งบุญ ตี้ตั้งแห่งบุญอย่างใด ก็คือหื้อตั้งแห่งบุญได้ บุญมันตั้งได้ด้วยก๋านหื้อตาน ก๋านหื้อตานอย่างตี้เฮาฮู้จักกั๋นว่า เป๋นก๋านเสียสละความตระหนี่ถี่เหนียวในใจ๋ของเฮา หื้อเบา หื้อบางลง อันไหนตี้เฮาบ่เกยให้ บ่เกยหื้อเปิ้นเนี่ย เฮาลองหื้อแล้วเกิดความสุขก๋าย เกิดความสบายใจ๋ สิ่งนี้เปิ้นจึงฮ้องว่าเป๋นก๋านหื้อตาน สอง ส่วนก๋านฮักษาศีล ศีลนี่จึงแปลว่าความปกติทางด้านก๋าย ทางด้านวาจ๋า ทางด้านใจ๋ บ่ก่อความเดือดเนื้อร้อนใจ๋ใผ จึงว่าศีล อย่างตี้สามก็คือภาวนาตาน ภาวนาก็คือก๋านสำรวมจิต สำรวมใจ๋หื้อเป๋นสมาธิ มีจิตแน่วแน่ อย่างนี้เป๋นต้น บุญในพระตางพุทธศาสนาจึงเกิดอยู่สามตาง เพราะฉะนั้นแล้ว อย่างตี้อาตมาภาพว่า ในเมื่อเราท่านทั้งหลาย วันพระก็ดี วันศีลก็ดี ในช่วงก๋างวสานี่ บางคนบางท่านนี่ใส่บาตรทุกศีล มาวัดทุกๆ ศีล เพราะหยัง เป๋นเครื่องกำจัดกิเลส เครื่องเศร้ามัวหมองในใจ๋เนี่ย หื้อมันเบา หื้อมันบางลง งดเว้นจากสิ่งทั้งปวง นั่นก็คือศีล บ่ว่าจะเป๋นก๋านฆ่าสัตว์ ลักทรัพย์นะ ประพฤติผิดในกาม อู้เท็จ อู้ส่อเสียด อู้เพ้อเจ้อ อู้พูด อู้กำหยาบ ตลอดจ๋นเถิงงดเว้นจากก๋านดื่มสุราเมรัยต่างๆ ตึงห้าอย่างเนี่ย เปิ้นฮ้องว่าเป๋นก๋าน ถือได้ว่าเป๋นศีล คือควบคุมตางก๋ายของเฮานะ ควบคุมตางก๋ายของเฮา แล้วก๋านภาวนานี่เป๋นก๋านควบคุมตางใจ๋ เฮาลองสังเกตดูว่าในช่วงเข้าพรรษานี้ วันศีลก็ดี วันธรรมก็ดี เปิ้นจะบ่จ่อมเบ็ดหรอเนาะ ในสมัยอาตมาภาพเป๋นละอ่อนในแม่อุ๊ย แม่อุ๊ยอาตมานี่ชอบตกจ๋ำ ตกจ๋ำ ตกจ๋ำ ก่อนวันศีล 1 วันนี่เปิ้นตกหรอ เฮาไปตวยเปิ้น เป๋นละอ่อน ก๋ำข้องก๋ำหยังไปหื้อแม่อุ๊ย แม่อุ๊ยจั่งเดือดนะ ว่า โอ้ ไอ้น้อย เอาคิงมาเมื่อใดนี่ แม่อุ๊ยตกจ๋ำบ่ได้ป่าวะ ตึงจกตกจ๋ำตวย ตึงจ่อมเบ็ดตวย เอาตั๋วอาตมาภาพ เอาตั๋วตุ๊เจ้าไปตวยนี่ บ่ได้ป๋าหรอ โอ้ ขอหื้ออยู่บ้านเต๊อะ ว่า เปิ้นว่าตั๋วแก๋น แม่อุ๊ยว่า คิงนี่ตั๋วแก๋นอ้าย ใหญ่มาหื้อคิงไปอยู่วัดเถอะเน่อ แม่อุ๊ยว่าอั้นนะ เฮาก็ว่า เออ อั้นหอมหม้ออี้เนาะ ในช่วงเข้าพรรษานี่ เฮาก็จึงมองบอกว่า งดเว้นหรอ เฮาเป๋นจาวไฮ่จาวนานี่ ในวันพระในวันศีล เปิ้นจึงงดเว้น งดเว้นเพราะอะหยัง ในเมื่อเฮาลองมาวิเคราะห์ต๋ามหลักจิตวิทยาดูแล้ว เฮาก็มองบอกว่า ในช่วงเข้าพรรษานี่ ต้านตังหลาย น้ำนา น้ำนองมันมาเนาะ นี่ก็ในช่วงนี้ ฝนตกได้ 2 วันละ นั่นก็คือพายุวิภา พายุวิภา เข้าตั้งแต่เจียงใหม่ เจียงฮาย พะเยา แป้ น่านนะ เข้ามาเถิงแม่ฮ่องสอนปู้นตังหลาย พายุวิภาเข้าเถิงวันตี้ 24 ฝนตกมืดฟ้ามืดดินเนาะ ช่วงนี้ฝนพายุเข้า เมื่อเกิดน้ำนองนี่ ในช่วงเข้าพรรษา ป๋ามันวางไข่ลูกเนาะ ลองสังเกตดู ปู ป๋า ป๋าน้อย ป๋าใหญ่ เวลาเฮาจ่อมเบ็ดจ่อมหยังได้นี่ ในต๊องป๋านี่มีก้าเต็มไข่เต็มต๊อง ช่วงเข้าพรรษาเปิ้นจึงหื้องด เฮาก็จึงบอกของดเนาะ ในวันพระวันศีลเหียวันนึ่งนะ ในวันพระวันศีลเหียวันนึ่ง งดจากก๋านฆ่าสัตว์ตึงหลายตังหลายตังปวง เพราะอะหยัง หื้อสัตว์ตังหลายนะ มันได้แพร่พันธุ์ไป หื้อมันได้ออกลูกออกหลานไป ในตลอด เกิดเฮาบ่ได้ยั้ง มีก๋านจ่อมเบ็ดก็ดี ล่ามันก็ดี ตกเบ็ดตกจ๋ำ หะเบ็ดหะป๋าก็ดีนะ สุดปี๋สุดแล้งนี่ต้านตังหลาย ป๋ามันบ่ได้เกิดลูกเนาะ มันต๋ายหมด พอมันต๋ายหมดมันก็จะสูญพันธุ์ คนเฮาก็จะบ่ได้กิ๋น อะหยังก็จ้างตี้คนเฮามันกิ๋นนี่ต้านตังหลาย เสี้ยงหมดเนาะ ในโลกนี้ ลองสังเกตดูว่าเมื่อแต่ก่อน ตั๊กแตนหรือว่าจั๊กแตนตั๋วใหญ่ๆ นะ เปิ้นฮ้องตั๊กแตนปาทังกกปาทังก้านะเนาะ เข้ามาระบาดในพื้นตี้บ้านเฮา เกษตรกรบ้านเฮานี่ยับกิ๋นหมดแล้วเนาะ ไปส่องจั๊กแตน ตั๋วใหญ่ก็มี ตั๋วหมอกหัวแม่มือก็มี ตั๋วน้อยก็มี หมอก 2 นิ้วนี่ก็มีเนาะ ตั๋วใหญ่ เฮายับมากิ๋นตังหลาย เสี้ยงหมดเต๊อะโลเนาะ คนมันกิ๋น อันตี้บ่กิ๋นนี่มีอย่างเดียวต้านตังหลาย ตี้มันแพร่อยู่ตึงวันเต๋มวัดเต๋มวา นกก๋าแก๋เนาะต้านตังหลาย โอ้โธ่ โอ้ ว่าตี้ไหนเนาะ หลังคาวิหารสุมาเต๊อะ เป๋นขี้มันหมดกับนกก๋าแก๋นี่นะ โอ้ แก้ปัญหาก็ลำบาก บางทีญาติโยมตังหลายมาวัด มาในวันศีลวันธรรม บางทีเปิ้นก็ถาม โอ้ ตุ๊เจ้า อันยังบ่หื้อเณรเขากวาดวิหาร เจ็ดวิหารพ่อง หน้าคันไดมีก้าขี้นกอีกเหรอ โห ก็เจ็ดอยู่เนาะ บ่ใจ้ว่าบ่เจ็ดโลเนาะ ต้านตังหลาย ต้องเข้าใจ๋กั๋นเน่อ เฮาเจ็ดอยู่ เจ็ดไปแล้วบ่าเดี่ยวเนี่ย มันก็ลงมาขี้แหมอยู่ นกก๋าแก๋นี่นะ โอ้ บินปับปับเพ็บเพ็บ โอ้ ฮู้จะแย่งใหญ่เนาะ เอาลองมาว่า มากึ๊ดใจ๋ ส่วนตั๋วอาตมาภาพมากึ๊ดใจ๋นะ เออ เปิงพุทธเจ้า เปิงโบราณล้านนาจ๋ารย์ของเฮาเนี่ย เปิ้นว่า หนูนี่ มันเป๋นลูกน้องพญาเตวทัต มาทำลายคบพระธรรมนะ เออ คบตู้ธรรมมีไหน หนูนี่แม่เป๋นเจ้าเต๊อะตังหลายเหย มันชอบแต๊ๆ เน่อตู้ธรรมนี่นะ คบจ๋นปะปุด คบผ้าจีวรก็ดี คบธรรมก็ดี เสี้ยงหมดอะ ลุกับหนูนะ เออ ป้ออาจ๋ารย์บ้านอาตมาภาพเปิ้นจึงบอกว่า เมื่อสมัยเฮาเป๋นน้อยๆ เออ พระน้อยเหย หนูนี่นะ มันเป๋นลูกน้องพญามาร เป๋นลูกน้องเตวทัตนี่เหรอ โอ้ แต่กะมันเป๋นเตวทัตอย่างใดป้อ เห็นป้อหนาน เปิ้นก็เล่าหื้อฟังว่า นี่มันมาทำลายพระธรรมกำสั่งสอนของพระพุทธเจ้า ยุงนี่มันเป๋นนั้น เลือดของพญาเตวทัตว่านะ เพราะเฮาก็ว่า เอ๊ะ ฟังแต๊ว่าฮะ ไอ้เนาะ มันเป๋นอย่างใด เปิ้น ป้ออาจ๋ารย์เปิ้นก็เล่าหื้อฟังว่า สมัยพระเตวทัตนี่โดนแผ่นดินสูบอี้นะ อันนี้แต๊มเฮาก็ไปศึกษามา อันว่าเนาะ แต่ว่าอันนี้เป๋นต๋ำนานปื๊นบ้านบ้านเฮา พระเตวทัตต๋อนตี้โดนแผ่นดินสูบนี่มันกะ พระเตวทัตกระอักเลือดออกมาว่า เลือดของพระเตวทัตตี้ปุ้งออกมานั่นน่ะ ก๋ายเป๋นยุงนี่เหรอ เฮาก็ว่าแต๊ว่าฮะไอ้เนาะ แต๊นะไอ้เนาะ ยุงนี่มันจึงไปกิ๋นเลือดคนว่านะ เป๋นลูกน้องพญาเตวทัตทำลายพระศาสนา บ่าเดี่ยวนี้มาหำอันหำหม้อ ต้านตังหลายเหย นกก๋าแก๋ นกก๋าแก๋ก็จะเป๋นลูกน้องพญาเตวทัต ม้างหลังคาวิหาร อยู่ตี้ไหน หุย อยู่ตี้ไหนเคลียร์เนาะตังหลาย กระเบื้องนี่แตกหมด เจาะฟ้าปานลม หนักกะตันอยู่ตังใด เข้าไปจับหมด มีก้าขี้นกตังหลาย นกก๋าแก๋นี่เฮากิ๋นกั๋นลูก เฮา กระดูกมันแข็งแต๊มแต๊ม หูเน่อ จะมาหื้อหินใหม่อีกก็บ่เกิน กับงู คนเฒ่าตี้บ้านนี่เปิ้น นกสาลิกาตวยมันอยู่ในหั้น เวลาเฮาเฮียน ขอโต้ษเนาะ ตี้ใจ๊กำบ่สุภาพออกรายก๋านวิทยุ ตุ๊ลุงเวลาอู้กับอาตมาภาพนี่ เปิ้นก็จะอู้กำว่าจ๋าๆ ฮาๆ คิงๆ ฮาๆ คิงๆ ว่า อาตมาภาพก็ถามว่า ตุ๊ลุงครับ เป๋นจาใดบ่หื้อกิ๋นงู จิ๊นงูนี่เปิ้นบ่หื้อกิ๋น ตุ๊ลุงอาตมาภาพบอกว่า หากจะบอกคิงเน่อ งูนี่นะ เป๋นสัตว์ตี้ตุ๊กข์ตี้สุดในโลกว่ะ เฮาลองพิจารณาผ่อเนาะ ตุ๊ลุงอาตมาภาพนี่อู้มีเหตุผล ตุ๊กข์อย่างใดครับ เฮาก็ถามด้วยความเป๋นเณรน้อย เปิ้นบอกว่า งูนี่บ่มีตี๋น บ่มีมือนะ ต้านตังหลาย เขี้ยวก็มีแหมซี่สองซี่ ตี๋นบ่มีแล้ว เยียะจาใดไปตังหน้า เอาตอง เอาหน้าตองตั๋วเก่านี่เลื้อยไป ต้านตังหลาย เข้าบุ เข้าบุ่น เข้าป่า เลื้อยไปตังหน้าติ๊กๆ เป๋นสัตว์ตี้ตุ๊กข์ ก้มหน้า ก้มหน้าติดดิน ต้านตังหลาย หากิ๋น หากิ๋นเนี่ย ยากตี้สุด บ่ดีกิ๋นงู กิ๋นงูแล้วเปิ้นว่ามันตกต่ำนี่นะ ตุ๊ลุงว่า โอ้ กิ๋นสัตว์ตี้ต่ำตี้สุดละ อย่างนี้เป๋นต้น ตั้งแต่นั้นมาเฮาก็ อ๋อ ฟังกำตุ๊ลุงว่า เออ มันเป๋นจาอี้ลู่ ในตางพระพุทธศาสนาเฮาก็จึงบอกว่า มีจิ๊นเนี่ย ตี้พระพุทธเจ้าห้ามกิ๋นนี่นะ ต้านตังหลาย มีอยู่หลายประก๋าน มีตึง 10 ประก๋าน ก็บ่ว่าจะเป๋นจิ๊นมนุษย์ จิ๊นจ๊าง จิ๊นม้า จิ๊น ขอโต้ษ จิ๊นสุนัข หรือจิ๊นหมา งูนี่ก็ห้ามกิ๋น จิ๊นราชสีห์นะ หรือ แล้วก็จิ๊นเสือโคร่ง จิ๊นเสือเหลือง จิ๊นหมี จิ๊นเสือดาว ตุ๊เจ้าต๋นใดกิ๋นจิ๊นตึงหมด อัน ตึงหมดตี้ว่ากล่าวมานี้ต้องอาบัติทุกกฎ นะ ต้านตังหลาย เฮาลองผ่อมาพิจารณาว่า เป๋นใดเปิ้นบ่หื้อกิ๋นจิ๊นงู งูนี่เป๋นยาชนิดนึ่งเน่อเนาะ เอาลองผ่อบาง เฮาไปแอ่วเมืองลาวนะ ข้ามไปนี่เปิ้นจะเอางูนี่ดองใส่ในเหล้า เซาะดองใส่ในเหล้านะ แผ่แม่เบี้ย แผ่ปังปานขึ้น เพื่อหยัง เพื่อเป๋นก๋านบำรุงก๋ำลัง ว่าอั้นนะ บำรุงก๋ำลัง จิ๊นเสือนี่กิ๋น คนเฒ่าอู้หื้อฟังว่า หม้อกิ๋นจิ๊นเสือนี่มันดี อะหยังมันฮ้อนออกเนื้อออกตั๋วเนาะ เฮาก็บอกว่า ถ้าตุ๊เจ้ากิ๋นเนี่ย ตึงบ่ว่าจะเป๋นจิ๊นม้าก็ดี จิ๊นจ๊างก็ดี จิ๊นมนุษย์ จิ๊นหมา จิ๊นงู จิ๊นราชสีห์ จิ๊นเสือโคร่ง จิ๊นเสือเหลือง จิ๊นหมี จิ๊นเสือดาว หมู่นี้เฮาก็มองกึ๊ดพิจารณาว่ามันน่าจะเป๋นยา ยาอย่างทำหื้อตุ๊เจ้านี่มีก๋ำลัง มีอารมณ์นะ มีก๋ำลัง มีอารมณ์ เฮาขอโต้ษ อู้กั๋นว่าอาจจะมีกระตุ้นก๋ำลังภายในก็ได้เนาะ ภายในก็คือก๋ำลังทำหื้อเฮากระสัน มีอารมณ์อย่างนี้เป๋นต้นเนาะ สิ่งนี้อาตมาภาพก็คงบ่อู้นัก เฮาก็จึงบอกว่าอันเนี้ย งูนี่ต้านตังหลาย จึงเป๋นสิ่งสัตว์ตี้ตุ๊กข์ตี้สุด ตุ๊ลุงอาตมาภาพจึงบอกอย่างนี้ และตี้อาตมาภาพบอกว่าเวรกรรมมีจริงนั้นเป๋นจาใด นี่หันกับต๋าแต๊เน่อต้านตังหลาย พอหันกับต๋าแล้ว นำมาอู้หื้อกับป้อแม่ปี้น้อง ได้เป๋นเครื่องระลึก ได้เป๋นเครื่องเตือนใจ๋นะ เป๋นเครื่องระลึก เครื่องเตือนใจ๋ มีประสบก๋ารณ์เกิดกับตั๋วตุ๊เจ้าเนี่ย ตั๋วอาตมาภาพหรือตั๋วตุ๊เจ้าตี้เป๋นคนอู้รายก๋านเนี่ย ขอโต้ษแม่อาตมาภาพนี่เนาะ อาตมาภาพก็บ่ ตั๋วตุ๊เจ้าเนี่ยบ่ได้เกิดในฐานะตี้บ้านจะรวยสักเต้าใด ก็คืออยู่ในฐานะ เฮาฮ้องว่าคนตุ๊กข์คนยากเหมือนกั๋นคนนึ่ง สมัยตั๋วตุ๊เจ้าหรือตั๋วตุ๊เจ้าเนี่ยเป๋นละอ่อน แม่ตุ๊เจ้านี่เป๋นแม่ก๊าเนาะ มี ก็จะเก็บเนาะ ป้อตุ๊เจ้าก็จะไปส่องเขียดส่องหยัง เมื่อคืนได้ส่องเขียดหยังก็ได้เต๋มข้องเนาะ ก็แม่ตุ๊เจ้าก็เอามาปิ้ง เอามาแล่ แล้วก็เอามาปิ้ง เป๋นเขียดแห้งเอาไปขายกาดเนาะ แต่ก่อนขายเป๋นแหนบเป๋นแหนบ พอเป๋นละอ่อน พอไปนั่งขายตวยแม่ต๋ามกาด ได้แล้วก็ซื้อขนม แม่ซื้อขนมหื้ออันนี้ถือว่าดีใจ๋ละ พอเขียดได้นี่ ต้านตังหลาย เฮาลองพินิจพิจารณาเนาะ ทุกๆ เจ๊านี่ ป้ออาตมาภาพเนี่ย ไปเมื่อคืนจะไปส่องเขียดมาได้เต๋มข้อง สองข้อง สามข้องอะ พอได้มาแล้วเมื่อเจ๊าหลังจากนึ่งข้าวเสร็จเรียบร้อยแล้ว แม่ตุ๊เจ้าก็จะต้มน้ำหม้อนึ่งเนาะ เอาหม้อนึ่ง เอาน้ำใหญ่ๆ เนี่ย บ่อน้ำมันฮ้อนแล้วจะเอาไปถอกใส่ข้องตี้มีเขียด มันแอบๆ อาบๆ เนาะ เฮากึ๊ดละ กึ๊ดสภาพ เดี๋ยวนี้เฮาอินดูนั่นแหละ พอเสร็จเรียบร้อยมันฮ้องแอบว่า เฮาก็บอกว่า โอ้ อินดูมันแม่ ไปเยียะเต๊อะเนาะ ใจ๋ละอ่อนนะ ท่านตังหลายเนาะ แม่ว่าจะไปปากของเลี้ยงโลกนี่นะ น้ำฮ้อนก็อยู่เต็มกะละมัง แล้วก็เอาข้องเขียดอะ ซวก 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 ท่านตังหลายเนาะ ซวก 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 ซวกกับน้ำฮ้อน พอซวกน้ำฮ้อนแล้วเขียดมันต๋าย ต๋ายหมด เปิ้นจึงบอกว่า ต๋ายอย่างเขียดมันเหยียดขาต๋าย มือขาเนี่ย แข้งขาเขียดนี่มันเหยียดออกหมดหรอก พอเขียดต๋ายเสร็จเรียบร้อย แม่ตุ๊เจ้านี่ใจ๊มีดโกน เอามานั่งผ่อนะ เปิ้นเอามีดโกนนี่ผ่าตั้งแต่หน้าต๊องมัน แล้วควักเอาขี้เอาหยังเหลือก้าไส้กับไข่มันเนาะ แล้วก็เอามาใส่แต๊ะเนาะ แต๊ะ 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 วางไว้ แล้วก็ผิงขายเป๋นเขียดแห้ง เดี๋ยวนี้มีละเนาะ ตุ๊เจ้าก็มักขนาดเนาะ เขียดแห้งนี่ เพราะว่าเฮากิ๋นเมื่อเป๋นละอ่อนมันลำลอ เยียะอี้เป๋นประจ๋ำ เฮามาพิจารณา แม่อาตมาภาพนี่ต๋ายต๋อนอายุ แม่ตุ๊เจ้าต๋ายต๋อนแม่นี่อายุ 34 อายุบ่ยืนเต้าใด 34 ต๋อนนั้นเฮาเป๋นเณรนั่นตังหลาย อาตมาภาพ ตั๋วตุ๊เจ้านี่เป๋นเณร เณรอายุประมาณ 15 นะ ประมาณ 15 ก่อนไปแอ่วหาแม่ตี้โฮงยา ต้านตังหลาย โอ้ แม่บอกว่าฮ้อนออกเนื้อออกตั๋ว เฮาเป๋นเณรเนี่ยไปแอ่วหา แม่เป๋นได้พ่องเนี่ยเนาะ แม่ตุ๊เจ้าก็บอกว่า อ้ายไปหาหมอ แล้วบอกหื้อหมอ แม่ฮ้อนออกเนื้อออกตั๋วว่ะ เฮาก็ไปหาหมอเนาะ หมอว่าหมอฮ้อนออกเนื้อออกตั๋ว หมอก็มาผ่อนะต้านตังหลาย ก็มีหยังเอายา มัน เฮาก็บ่ฮู้ว่าเอายาหยังหื้อกิ๋นเนาะ หื้อเป๋นยาพารานะเนาะ ยาหื้อกิ๋นแม่ก็ฮ้อนออกเนื้อออกตั๋ว จ๋นใก้ต๋ายเนี่ยต้านตังหลาย ผ่า แม่อาตมาผ่าตั้งแต่หน้า เปิ้นฮ้องหยังวะ ผ่าตั้งแต่หน้าอกเนี่ยจ๋นเถิงต๊องเลยต้านตังหลาย เหมือนกำแบะ เหมือนเขียดออกน่ะ แล้วโห เฮาหันแล้วเฮาไปเอ็นดู เฮาก็บ่ได้กึ๊ดหยังมากเนาะต้านตังหลาย แล้วก็ก่อนต๋ายก็แม่ก็ต๋ายเนาะ อายุ 34 เมื่อใหญ่มาหำน้อย มาพินิจพิจารณา ว่าตั้งแต่ได้เฮียนมา อ๋อ กรรมมันเป๋นจาอี้ลู ทำหื้อเฮาเนี่ยเกิดความฮู้สึก หื้อเฮากั๋วบาป หื้อเฮากั๋วกรรม เพราะเฮาหัน อันเฮาเป๋นเณรอายุ 15 นี่บ่เกยกึ๊ดว่าบาปกรรมมันเป๋นจาใด เพราะอะหยัง ก็เพราะเฮาบ่ได้เฮียน บ่ได้ฮู้นะ บ่ได้ศึกษามา เฮาก็จึงบ่ฮู้ว่า อ๋อ มันเป๋นบาปเป๋นกรรมจาใด พอใหญ่ขึ้นมาต้านตังหลาย เป๋นตุ๊เจ้ามา พอเป๋นตุ๊เจ้าเสร็จเรียบร้อยแล้วเนาะ ตานขันข้าวหื้อแม่ มาคิดพินิจพิจารณา มาฮ่ำมาฮู้ มาเฮียนธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อมาเฮียนจากนั้นแล้ว อ๋อ มาคิดพินิจพิจารณาเถิงแม่เฮาว่า มันเป๋นอย่างอี้ลู ตี้พุทธเจ้าว่า คนไหนก็ต๋ามฆ่าสัตว์ตัดชีวิตนี่ อายุจะบ่ยืน อายุสั้นเน่อ เฮาก็ลองผ่อว่า อาตมาก็ย้อนกึ๊ดไปผ่อเนาะ โอ้ แม่เฮานี่ ฆ่าเขียดตั้งแต่เฮาบ่เกิดละก้า จ๋นเถิงเฮาเป๋นละอ่อนเล็กละอ่อน จ๋นเถิงเข้ามาบวชในวัดเนี่ย เปิ้นก็ยังฆ่าอยู่ จะต๋ายก็แม่เฮาเป๋นกี่หมื่นกี่แสนตั๋วก้า เขียดนี่เนาะ เออ เป๋นก๋านเบียดเบียนจีวิตคน แม่จึงอายุบ่ยืน นั่น เฮาลองกึ๊ดลอต้านตังหลาย เมื่อได้มีปัญญา เฮียนมาเฮาจะกั๋วบาป เฮาจะกั๋วกรรม แล้วมากึ๊ดอย่างนึ่งก็ โอ้ ต๋อนนี้ภาพมันติดต๋า ภาพมันติดใจ๋เนาะ ตี้แม่เฮาบอกว่า อ้าย แม่ฮ้อน ฮ้อนออกเนื้อออกตั๋วอี้นะ ฮ้อนออกเนื้อออกตั๋ว เมื่ออย่างนั้นแล้วเฮาก็มา เมื่อปฏิบัติธรรม นั่งเจริญจิตตภาวนา มากึ๊ดพินิจพิจารณา เออ เป๋นกรรมเปิ้นลู กรรมแม่ของตั๋วเก่านี่ ไท้จะเอาน้ำฮ้อนนี่ หดเขียดเนาะ ต้านตังหลายเนาะ เขียดมันไท้จะฮ้อนเหมือนแม่นะ แม่บอกว่าฮ้อนออกเนื้อออกตั๋วมา หมอมาหาก็บ่มีหยังนะ แล้วก็ต๋อนก่อนต๋ายน่ะ ผ่าแล้วผ่าแหมต้านตังหลายเนาะ หมอว่าเป๋นมะเร็งตวย เป๋นนั้นโรคหัวใจ๋อะหยังตวย สะปะสะเปดว่ะ ตังเครื่องใน ตึงผ่าว่ะต้านตังหลาย ผ่าตั้งแต่อกจ๋นเถิงขี้ปุ๋ม แล้วก็ยีบเป๋นฮอย เฮาก็ลองมาผ่อ มากึ๊ดหลับต๋า กึ๊ดมาว่า โอ้ นี่ลู เป๋นเวรเป๋นกรรมลู ตี้แม่เฮาผ่าต๊องเขียด ก่อนใก้ต๋ายนี่ หมอผ่าตั้งแต่หน้าอกไปจนเถิงต๊องปู้น ต้านตังหลาย อย่างนี้เป๋นต้น นั่นละต้านตังหลาย เปิ้นจึงบอกว่าเป๋นเศษกรรมเมื่อใก้ต๋ายแล้ว เศษกรรมเหล่านี้ต้านตังหลายจะย้อนสนองผล หื้อกับบุคคลตี้เฮาต้านตังหลาย ตี้เฮาบอกว่าเฮาทำกรรมอันใดไว้ ก่อนใก้ต๋ายกรรมอันนั้นจะมาสนองผล แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธองค์ก็ทรงหลีกป๊นไปบ่ได้ ในสมัยก่อนตี้พระพุทธเจ้าจะเสด็จดับขันธปรินิพพานเนี่ย พระพุทธเจ้าไปปรินิพพานตี้เมืองกุสินาราเนาะ พอข้ามน้ำหิรัญยวดีได้เสร็จเรียบร้อยแล้ว ก่อนจะเถิงเมืองกุสินารา พระพุทธเจ้าด้วย พระองค์ทรง เปิ้นฮ้องว่า พระองค์ทรงอาพาธหนัก ก็จุกอยู่โคนเก๊าไม้ ก็ใจ๊พระอานนท์ว่า อานนท์ ตถาคตเนี่ย หรือพระพุทธเจ้าเนี่ย หิวน้ำกระหายน้ำ เฮาอู้กั๋นศัพท์เมืองๆ ว่าพระพุทธเจ้าเนี่ยใค่อยากกิ๋นน้ำ อานนท์ เธอจงเอาบาตรพระพุทธเจ้าเนี่ยไปตักน้ำมากำลู พระพุทธเจ้าหิวน้ำ ซึ่งตลอดชั่วชีวิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ชั่วพระชนม์ชีพของพระองค์เนี่ย พระองค์บ่เกยร้องขอ บ่เกยอะหยังจากใผเลยต้านตังหลาย แต่ว่าเมื่อใก้จะสิ้นพระชนม์เนี่ย หรือว่าใก้จะได้เสด็จดับขันธปรินิพพานเนี่ย ด้วยเศษกรรมนะตังหลาย มา เปิ้นฮ้องมาตันตอบไส้ ใจ๊พระอานนท์เนี่ย เอาบาตรไปตักน้ำหื้อกิ๋น พระอานนท์เตียวไปรอบแรก บอกปิ๊กมา บอกตักน้ำบ่ได้ น้ำมันขุ่น บอกองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้เจริญพระเจ้าข้า น้ำบ่สามารถจะตักได้ เพราะว่ามีงัวเทียมเกวียนของป้อก๊าเถิง 500 เล่มเกวียนเนี่ย คือ 500 งัวต่างเนี่ย 500 ตั๋วเนี่ย ก่ำลังเตียวก๋ายไปลัดแม่น้ำไป น้ำมันขุ่น กิ๋นบ่ได้ พระพุทธเจ้าข้า เอาอู้กั๋นอี้เนาะ พระพุทธเจ้าใจ๊พระอานนท์แหมรอบ อานนท์ ตถาคตหิวน้ำกระหายน้ำ เธอจงเอาบาตรน่ะไปตักน้ำหื้อตถาคตเน่อ พระอานนท์ไปแหมรอบต้านตังหลาย ไปเสร็จเวลาน้ำก็ยังขุ่นอยู่ ปิ๊กมาบอกพระพุทธเจ้าว่าน้ำขุ่นตักบ่ได้พุทธเจ้าข้า พระพุทธเจ้าใจ๊พระอานนท์รอบตี้สามว่า ดูก่อนอานนท์ ตถาคตหิวน้ำ ไปตักน้ำหื้อตถาคตกำเน่อ พระอานนท์ไปแหมกำน้ำขุ่น ใจ๊ผญาของพระอานนท์ว่า ชั่วชีวิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์นี่บ่เกยร้องขออะหยังจากใผเลย พระพุทธเจ้าตรัสอยากกิ๋นน้ำเถิงสามเตื้อย่อมมีเหตุผล แต่บ่าเดี่ยวนี้มาเถิงสามเตื้อน้ำก็ขุ่น อ่ะ ขุ่นก็ขุ่น ตักก็ตักไปหื้อพระพุทธเจ้า เพราะว่าพระพุทธเจ้ากระหายน้ำ พระอานนท์จึงใจ๊บาตรขององค์สมเด็จพระสัมมาสัมพุทธเจ้าน่ะ ก่ำลังกุดลงไปตี้น้ำขุ่น แต่เกิดเหตุอัศจรรย์ตังหลาย น้ำตี้เกยขุ่น พอบาตรขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย แตะเพียงผิวน้ำเท่านั้น น้ำตี้นั้นใสหมดเลย ตักมาหื้อพระพุทธเจ้า พระพุทธเจ้าก็มาหื้อพระอานนท์ พระอานนท์เนี่ยตักมาหื้อพระพุทธเจ้า พอพระพุทธเจ้าหันแล้ว ทรงเสวยน้ำเนาะ เฮาก็ฮ้องว่ากิ๋นน้ำเรียบร้อยแล้ว โอ้ พระพุทธเจ้าก็จึงเล่าหื้อพระอานนท์ฟังว่า ดูก่อนอานนท์ เหตุตี้เฮาเนี่ยใจ๊เธอไปเถิงสามครั้งเนี่ย ทั้งตี้ชีวิตเฮาเนี่ยบ่เกยร้องขออะหยังจากใผ พุทธเจ้าบอกพระอานนท์อี้นะ ไปเถิงสามครั้ง เธอตักน้ำหื้อเฮาเถิงสามครั้งเนี่ย เฮาใจ๊ไปกว่าจะได้กิ๋นน้ำเนี่ย ก็เพราะว่าเป๋นเศษกรรมว่ะ พุทธเจ้าว่าอี้นะ เป๋นเศษกรรมในสมัยตี้พุทธองค์ทรงเสวยพระชาติเป๋นป้อก๊างัวต่างนะ เป๋นป้อก๊างัวต่างเนี่ย นำงัวต่างเถิง 500 เล่มเกวียนเนี่ย ต้านตังหลาย 500 ตั๋ว ด้วยความว่ากั๋วโจ๋รมันจะปล้น ก็ฟั่งข้ามน้ำไป งัวก็อยากกิ๋นน้ำ พอข้ามแม่น้ำแล้วงัวด้วยความอยากกิ๋นน้ำ มันก็ก้มกิ๋นน้ำ พระพุทธเจ้าเป๋นหัวหน้าป้อก๊างัวต่างเนี่ย จึงใจ๊ไม้เนี่ยบุบต้านตังหลาย งัวหื้อไป ฟั่งรีบไป เพราะว่าหยัง หื้อไปเถิงตี้หมายโดยพลัน เพราะว่ากั๋วโจ๋รจะปล้นเนาะ งัวตังหลายเถิง 500 ตั๋วเนี่ย อยากน้ำ บ่ได้กิ๋นน้ำสักตั๋ว ด้วยเศษบุพกรรมโตเอี้ยต้านตังหลาย จึงทำหื้อในจาตินี้น่ะ มาต๋อนตี้พระพุทธเจ้าจะเสด็จดับขันธปรินิพพาน เศษกรรมน้อยเดียวจึงมาชดใช้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อพระพุทธเจ้าได้ทนกระหายน้ำอย่างนี้เป๋นต้น ตี้อาตมาเล่ามา ตลอดเถิงประสบการณ์ตี้ตั๋วเก่าหันตวยเนี่ย นี่เฮาฮ้องจึงว่าเศษกรรม กรรม บ่ว่ากรรมดี บ่ว่ากรรมชั่วนี่ กรรมมันจงรักภักดีบ่หนีเจ้าของ ต้านตังหลายจงจ๋ำไว้เน่อ บุญกรรมนี่มันบ่หนีเจ้าของ จะอยู่ภพใด จะอยู่ชาติใด จะอยู่ตี้ไหน จะอยู่แห่งหนตำบลใดเนี่ย กรรมมันติดต๋ามต๋นตั๋วเฮา เหมือนเงาติดต๋ามตั๋ว ต้านตังหลายจงจ๋ำไว้เน่อ เฮาจึงบอกว่าทำดีได้ดี ทำชั่วได้ชั่วเน่อ บ่มีใผจักหลีกป๊นไปได้ ต๋นตั๋วตุ๊เจ้านี่ประสบก๋ารณ์หันกับต๋า ได้ยินกับหู ซึ่งเป๋นมารดาของตั๋วเก่า เฮาหันแล้วเฮายังสลด โอ้ เป๋นจาอี้ลู่ หันก่อต้านตังหลาย จึงนำประสบก๋ารณ์และก๋านตี้เรียนรู้น่ะ เมื่อเฮาใหญ่ขึ้นมา ต้านตังหลายลองใจ๊ผญาปั๋ญญาเฮา พินิจพิจารณาติดต๋ามดูเต๊อะ ว่าสิ่งตี้เกิดขึ้นในชีวิตของคนเฮานี้ ล้วนมีเหตุ ล้วนมีปัจจัย กรรมดีกรรมชั่วบ่หนีไปไหน ต้านตังหลาย ย่อมหื้อผลกับผู้กระทำ เบาะวันใดก็วันนึ่งเน่อ จึงฝากต้านศรัทธาสาธุชน ต้านผู้ฟัง ผู้ฮับฟังรายก๋านนานาสาระธรรมะยามแลง ณ สถานีวิทยุ 104.5 คลื่นสถานีวิทยุของวัดฝายหินในวันนี้ ซึ่งเราจะมาพบกั๋นทุกวันพุธ เวลา 18 นาฬิกา นั่นก็คือ 18.00 น. หรือ 6 โมงเย็น จนถึง 1 ทุ่มโดยประมาณนะ โดยได้รับความเมตตาธรรมจากท่านอาจารย์พระครูสมุห์ วิศวัตร เจ้าอาวาสวัดฝายหิน ได้หื้อความอนุเคราะห์ หื้อได้นำเอาธรรมะตี้ได้ร่ำเฮียนมา ประสบก๋ารณ์ตี้ได้ฮู้ ประสบก๋ารณ์ตี้ได้หัน จึงบอกว่ามันเป๋นก๋านนานาสาระธรรมะยามแลงนี้ มาอู้มาเอย มาอู้มาจ๋าหื้อกับต้านศรัทธาสาธุชนตังหลาย โดยอาตมาภาพพระครูสุตะพัฒโนดม เจ้าคณะตำบลแม่สา เจ้าอาวาสวัดดอนใจ ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ ได้นำเอารายก๋านมาพบปะกับต้านผู้ฟังทุกๆ วันพุธเนาะ ในวันนี้ก็ถือได้ว่านำเอาสาระตี้เกิดขึ้น มาอู้มาเอย มาอู้จ๋าแบบธรรมะแบบง่ายๆ หื้อต้านตังหลายได้เข้าใจ๋ โดยผ่านประสบก๋ารณ์ และก๋านเฮียนฮู้ออกมา ใจ๊ผญาปั๋ญญาวิเคราะห์ดูว่ามันเป๋นอย่างใด เมื่อเฮาใหญ่หน้าก้าบานขึ้นมาแล้วต้านตังหลาย เฮาก็จะฮู้ว่าบุญมีจริง บาปมีจริง ทำดีได้ดี ทำชั่วได้ชั่วแน่นอน เหมือนหลวงปู่หล้าต๋าทิพย์ว่า บุญต้องหาบ บาปต้องละเน่อ ในวันพรุ่งนี้ซึ่งเป๋นวันพระ เฮาฮ้องว่าเป๋นวันเดือน 10 ดับ ขอจักจวนพุทธศาสนิกชนตังหลาย ผู้ฮับฟังรายก๋านนี้วันพรุ่งนี้ ได้นำไปใส่บาตรเหียเน่อเนาะ อยู่ใก้บ้านใก้จอง วัดใก้บ้านใก้จอง ก็ไปใส่บาตรฟังเตสน์ฟังธรรม เจริญจิตภาวนา ปฏิบัติต๋ามทาน ปฏิบัติต๋ามศีล และเจริญจิตภาวนา เป๋นเครื่องขัดเกลา เปิ้นฮ้องว่ากิเลส นั่นก็คือสิ่งตี้มันเป๋นมลทินในใจ๋ของเฮา หื้อเบา หื้อบางลง เพราะอะหยังต้านตังหลาย เมื่อจิตใจ๋เฮาดี จิตใจ๋เฮางาม สิ่งอะหยังต่างๆ บ่ว่าเป๋นสิ่งชั่วร้ายนี่ ก็บ่สามารถจะมารบกวนจิตใจ๋เฮาได้ แม้นจะเกิดเหตุก๋ารณ์อะหยังอย่างใดขึ้นต่างๆ ก็ดี ท่านศรัทธาสาธุชนตังหลาย จุ่งเจื้อมั่นในคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เจื้อมั่นในคุณพระธรรมเจ้า เจื้อมั่นในคุณพระสังฆเจ้า เจื้อมั่นในคุณศีล คุณตาน คุณภาวนา คุณเวร คุณบาป คุณกรรมตี้เฮาได้กระทำมานั้น มีกู้อย่างตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสหื้อกับต้านศรัทธาสาธุชนตังหลาย ได้ฮับฮู้ฮับทราบกั๋นตลอดมา วันนี้ใก้เถิงเวลาแล้ว อาตมาภาพก็ขอนำรายก๋านนานาสาระธรรมะยามแลงนี้ นำลาจากป้อแม่ปี้น้องต้านศรัทธาสาธุชนตังหลายไปเพียงเต้าอี้ก่อนเน่อ หากว่าเฮา ต้านศรัทธาสาธุชนตังหลาย บุญใดกุศลใดตี้เฮาได้ร่วมกั๋นทำมา ขอหื้อเป๋นตบะ เป๋นเดชะ เป๋นพลวปัจจัย ดลบันดาลหื้อต้านศรัทธาสาธุชนทุกคนทุกท่าน ได้เป๋นผู้ได้ป๊นจากภัย เป๋นผู้ได้ไก๋จากเวร เป๋นผู้ได้มีความสุขความเจริญ คิดสิ่งใดสมความมุ่งมาดปรารถนา เกิดมาจาติหน้าฉันใด ขอหื้อเกิดในตระกูลตี้ดีเนาะ ได้พบพระพุทธศาสนา ได้ฟังธรรมขององค์ สมเด็จพระสัมมาสัมพุทธเจ้า ชั่วจีรกาลยืนยาวนานเน่อ ขออำนวยอวยพรต้านศรัทธาสา